เนื้อหมูเนาะ ให้เนื้อสุกก่อนเนาะ คือสิสุกแล้ว โดนเติบแล้ว เอาถั่วใส่ก่อน ถั่ว ใส่ผักชีลงไป ผักชีลาบ สุกแล้ว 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 โอ้ ควักอายท่วนๆ สบายดีพี่น้อง มื้อนี้บ่าวบุญทวีมีอาหารจานแซ่บมาสู่พี่น้องเนาะ ผัดเนื้อหมูใส่ถั่วแปบนั่น ยำหมูยอเนาะ มาเลยกะหางพี่น้อง กินข้าวนำกันพี่น้อง มีหยังกินแซ่บก็ซื้อมากินเนาะพี่น้อง แนวแซ่บเนาะ บ่ฮู้สิไปเมื่อใด บ่ฮู้ ของกินแนวแซ่บดีสุขภาพ ซื้อมากินโลดเนาะ เข้าฤดูร้อนแล้ว หนาวแต่เช้ากับแลงหน่อยหนึ่ง ฝากกดไลค์ กดแชร์ กดติดตามบ่าวบุญทวีมือใหม่ด้วยนะครับ ขอบคุณทุกแรงใจที่รับชม